พี่น้อง ข้อยจะเว้าให้มีความรู้ไว้และประสบการณ์เนาะจ้ะ ประสบการณ์ของข้อยนี่ล่ะ ข้อยเฮ็ดงาน ข้อยมาอยู่ต่างประเทศ ข้อยก็บ่ได้หน้าตาดีดอกพี่น้อง ข้อยมาเฮ็ด ข้อยมาอยู่นี่ ประเทศนอกนี่ ใหม่ๆ นี่ ข้อยถูกบุลลีหน้าตา ข้อยถูกบุลลีหน้าตา คนไทยนำกันถูกบุลลีหน้าตา สอง ดูถูก บ่ได้ภาษา สาม มีเจ้านายเป็นคนไทย เจ้านายคนไทยนี่ จะเอาคนที่เลียแข้งเลียขาเนาะจ้ะ ที่เลียแข้งเลียขา บ่เอาผลงานเด้พี่น้อง บ่เอาผลงาน ต่อให้คุณทำงานดีขนาดไหน ถ้าคุณพูดตอแหลไม่เป็น เจ้านายก็ไม่อยากได้เรา แต่ถ้าเฮามาเฮ็ดงานอยู่กับเจ้านายฝรั่งเนาะจ้ะ เราไม่ต้องไปเลียแข้งเลียขา แต่เขาดูผลงานของเฮาเนาะจ้ะ ดูผลงานของเฮา ผู้ใดสิยุจั่งใดก็ซ่าง เขาไม่มีทางจะเชื่อเนาะจ้ะ เขาสิเบิ่งผลงานของเฮาออกมา แต่ว่าเราทำงานผ่านไหม ทำงานดีไหม คบกับเพื่อนเป็นแบบไหน ทำงานกับเพื่อนร่วมงานเป็นอย่างไร เขาสิถามแต่ละคน แต่ละคนที่เฮาไปเฮ็ดงานกับเขาว่า เออ คนนั้น เออ คนนี้ไปกับเธอแล้วเขาเป็นไง ทำงานดีไหม อะไรประมาณนี้ เจ้านายฝรั่งเขาสิถามแบบนี้ แต่เจ้านายคนไทยไม่จ้ะ มีแต่ใครเล่านิทาน นินทากาเลคนอื่นให้ฟัง เจ้านายคนไทยนี่มักหลายพี่น้อง การตอแหล